พิ่งยามเมื่อกี้นี่ แล้วก็บ่แฮงพอสมควรอยู่ แต่บ่เหิง นานแล้วฝนบ่ตกอยู่บ้านนา นาหว่านเขาเจ้าจนพออยากตุยไปเลย มันบ่ตก มันบ่ตก แต่ว่าดีกว่ามันบ่ตกได้ อันฝนตกวันนี้ก็ดีกว่า ถ้ามันบ่ตกเลยก็คือข้าวก็สิเหลืองหล้านะ เนื่องจากนาหว่านมันฝนบ่ตกพี่น้องปีนี้ นี่คือเป็นเส้นทางบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย ผู้ข้าปานคำผสมมื้อนี้ มางานขาวดำบ้านพี่เมืองน้อง ได้มางานขาวดำยายเทียบ เมียนายพูน ศรีทิน อายุ 74 ปีเด้ อันมาในงานขาวดำเพิ่น ก็เลยเอาภาพฝนตกอยู่บริเวณบ้านอ่าง ฝนตกหากะยาม กำหนดการวันพุธพี่น้อง เพิ่นสิไปส่งสังขารอยู่ป่าช้าลีลาศสง่า เมียนายพูน ศรีทิน ลูกไผ่เพิ่นไทบ้านโพนแดงบ่ได้ ยายเทียบ นี่ก็คือเป็นเส้นทาง ทางไปบ้านม่วงหรือบ้านอ่างเนี่ย นี่ทางบ้านม่วง แต่ข้างหลังนี่ก็คือไปบ้านอ่าง นี่คือทางไปบ้านม่วงคำ ตำบลนาตาล บรรยากาศตอนแลงตอนค่ำมื้อนี้ ภาพระหว่างบ้านอ่างกับเส้นทางบ้านอ่างไปบ้านม่วงคำนะ คนหากะยาก ปีนี้แล้งหลายพี่น้องปีนี้ ฝนบ่ตกเหิงได้อันบ้านอ่างครับ บ้านอ่างบ้านม่วง อำเภอเต่างอย นี่ตกแป๊บเดียวยาแล้วฝน บ่พอเทน้ำแล้ว นี่ก็คือเป็นป่าช้าบ้านม่วงบ้านอ่าง นี่คือเป็นป่าช้าหลวงบ้านอ่าง สัญญาดีกว่า สักหน่อยก็สิเข้าบ้านม่วง นี่คือเป็นพื้นที่นาท่านกำนันเหนือเนี่ย นาบ้านมาดนะ นากำนันเหนือ นี่คือเป็นนากำนันเหนือ บ้านนาอ่าง นี่ไปนี่เป็นป่าช้าบ้านม่วงคำ ในเมนป่าช้าก็มียาคูมาอยู่นะ ฝนตกพอกระเทินหมูเฮน้ำพี่น้อง นี่คือบ้านม่วงเลยทางหน้า